మున్సిపాలిటీ పరిధిలోని NH-44 పైన గోవిందపేట బ్రిడ్జి దగ్గర కిన్వట్ నుంచి గరుడ ట్రావెల్స్ బస్సులో భక్తులు హైదరాబాద్కు వెళ్తుండగా గోవిందపేట బ్రిడ్జి పైన వెనక నుంచి కంటైనర్ అతివేగంగా అజాగ్రత్తగా గుజరాత్ కంటైనర్ హిట్ చేయటం వల్ల డివైడర్ పక్కన కూర్చున్న ఇద్దరు మహిళలు అక్కడికక్కడే చనిపోయారు. అందులో వారిని హాస్పిటల్కి షిఫ్ట్ చేయడం జరిగింది. ఇద్దరు మహిళలు సునీత వాళ్ళకు ఇంజరీ పర్సన్స్ గాయాలు జరగడం జరిగింది. వీళ్ళని క్షతగాత్రంగా ఇమ్మీడియట్లీ మన గవర్నమెంట్ హాస్పిటల్ ఆర్మీ ఏరియా షిఫ్ట్ చేయడం జరిగింది. దీనిపైన కేసు నమోదు చేసుకొని దర్యాప్తు చేయడం జరిగింది. కంటైనర్ డ్రైవర్ మీద కేసు నమోదు చేయడం. అది కూడా ప్రస్తుతానికి కంటైనర్ డ్రైవర్ పరారీలో ఉన్నారు.